จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมา ใจ้กั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา ซึ่งในวันนี้ก็เป๋นวันปุ๊ด ได้มาปบมาปะกับญาติโยมศรัทธาเฮาเป๋นประจ๋ำ โดยเฉพาะทุกวันปุ๊ด ในเมตตาบารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม พร้อมกั๋นด้วยเครือข่ายในคลื่นวิทยุสีขาว เปื้อจาวประชาทุกคลื่น ตั้งแต่จังหวัดน่านเป๋นต้นมา ก็ได้เมตตาถวายเวลาหื้อกับตางตุ๊ลุงในวังได้มาปบมาปะ นอกจากคลื่นปกติของเฮาทุกเจ๊าตี้ปะกั๋น บ่ว่าจะเป๋นคลื่นของวัดฝายหินเป๋นแม่ข่ายหลัก ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการคลื่นสีขาว ต้านผู้อำนวยการสถานีวัดฝายหิน และทุกๆ คลื่น ทุกๆ สถานี เจ้าหน้าตี้ทุกท่านตี้ดูแลควบคุมในด้านเทคนิคการกระจายเสียง และก็ขอบคุณกับญาติธรรม FC แฟนรายการทุกท่านเนาะ ในช่วงนี้เนื่องจากตางสถานีวิทยุวัดฝายหินก็ยังซ่อมแซมยังบ่เสร็จเตื้อ ก็เลยต้องปะกั๋นเฉพาะวันปุ๊ด ต้าน ผอ. ก็บอกว่าออกได้ ตางไลฟ์สด ตางฝายหินทีวี ก็ออกได้ปกติ ก็พอดีก็มีศาสนกิจตวย กั๋วมันจะขาดๆ หายๆ ช่วงนี้ก็เลยพักไปในตั๋วตวยพ่อง ใก้ก๋านใก้งานตี้วัดก็ใก้เข้ามาตึงวันตึงวัน เวลาก็น้อยลงน้อยลง หรือว่าใก้เข้ามาติ๊กๆ ดังนั้นก็ต้องขอประทานอภัย ขอสุมาอภัยกับ FC อี่ป้ออี่แม่ตี้ติดต๋ามรายก๋านมรดกธรรมกำเมืองเนาะ ก็อดใจ๋รอแหมสักหว่าง ก็คงจะได้ปะได้ฟัง หลายท่านหลายคนโทรศัพท์มา หยังก็โทรศัพท์มาถาม บ่ได้ยิน แต่วันนี้ได้ยินเนาะ ถ้าในเดี๋ยวแวกห้องเวียงนี่ ห้องเวียงเฮานี่ก็ฟังจากตางน่านฟ้าเรดิโอ ผอ.น่านฟ้าผู้ใจ๋ดี ก็นี่เปิ้นก็ลิงก์ตลอด แต่ว่าในเวียงนี่จะฟังได้ ตะกี้ก็เปิดตี้วัดนี่ ก็มีสัญญาณฮับได้อยู่ตางวิทยุเนาะ สำหรับ FC ผู้เฒ่าผู้แก่ผู้สูงวัยตี้เข้าสู่ตางเครื่องมือสื่อสารยังบ่เป๋นเตื้อ ฟังเฉพาะวิทยุก็ฟังได้ตี้น่านฟ้าเรดิโอ 100.25 นอกนั้นก็ปกติในคลื่นอื่นๆ ปกติตางวิทยุก็ได้ ตางเฟซบุ๊กไลฟ์ก็ดี ก่อนอื่นนั้นก็ขอประชาสัมพันธ์ข่าวสารหื้อกับญาติธรรมญาติโยมเฮาในคลื่นความถี่เฮา ซึ่งปกติแล้ว หลวงพ่อท่านอาจารย์พระครูอภิวัฒนวิกรม และก็ครูบาอาจารย์ก็ได้แจ้งกั๋นมาตลอด วันตี้ 9 มิถุนายนนี้เนาะ วันตี้ 9 มิถุนาวันพูกอะ 9 มิถุนาจะมีกิจกรรมสักการะขุนน้ำแม่กก ขุนน้ำแม่กวง แม่ลาวเนาะ หัวน้ำแม่กวงแม่ลาว ผูกต้นไม้ บวชป่า ไหว้สาแม่นางแก้ว ตี้ม่อนพระศรีสองเมืองเน่อ เริ่มเวลา 9 โมง โดยเครือข่ายลุ่มแม่น้ำกวงแม่น้ำลาว อันนี้ก็เจิญญาติโยมศรัทธานาบุญเฮาเน่อ เอฟซี แฟนรายการทุกท่านได้ไปร่วมในกิจกรรมนี้ตวย ต้องขอสุมาเนาะ ช่วงนี้ทำงานหนักพักผ่อนน้อย เริ่มจะอะแฮมอะแฮมบ่อยละ ก็สุมาตวย อันนี้ก็แจ้งหื้อกับเครือข่าย แล้วก็เอฟซีทุกๆ ท่านเน่อ ไปร่วมสักการะ เปิ้นจะทำพิธีบวงสรวงขุนน้ำแม่กวงแม่ลาว ปลูกต้นไม้ บวชต้นไม้ บวชป่าไม้ เพื่อความชุ่มฉ่ำร่มเย็น ตี้ม่อนพระศรีสองเมือง วันพูกเริ่ม 9 โมงเป๋นต้นไป จะได้กิจกรรมต่างๆ ตุ๊ลุงก็ โอ้ ใค่ไปฮ่วมเปิ้น แต่โดยภาระหน้าตี้ อันนึ่งก็ในต๋ำแหน่งหน้าตี้เจ้าคณะต๋ำบล อันนึ่งก็ในต๋ำแหน่งหน้าตี้ตุ๊หลวง ก็เลยต้องดูแลหลายสิ่งหลายอย่าง ก๋านกึ๊ดก๋านสร้างวัดวาแหม อย่างวันพูกนี้ก็ติดศาสนกิจตวย งานทำบุญของมหาวิทยาลัยไฟเทิร์น ซึ่งก็เป๋นโยมอุปถัมภ์ ละก็บ่ได้ วันนี้ก็ต้องไปดาขวด จัดสถานตี้เปิ้นตวย ก็ต้องขอกราบสุมาอภัย หลวงป้อท่านพระครูอภิวัฒนวิกรมตวยเน่อ พร้อมครูบาอาจ๋ารย์เฮา ในส่วนของวันตี้ 10 วันตี้ 10 มิถุนายน เวลา 9 โมงเกิ่ง ก็จะมีสืบพิธีสืบจะต๋าเน่อ ตี้วัดปากตางเจริญ ครบรอบ 17 ปี๋ ของก๋านดำรงต๋ำแหน่ง ดำรงต๋ำแหน่ง นับตั้งแต่อาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม จากวัดดอยน้อย พระธาตุดอยน้อย มาอยู่ตี้วัดปากตางเจริญ ไปพัฒนา แล้วก็ไปรับภาระในก๋านทำนุบำรุงพระพุทธศาสนา ไปเป๋นตุ๊เจ้าหลวงนี่เต๊อะ ได้ 17 ปี๋ ตางเจริญ ไปพัฒนาตี้วัด แล้วก็ไปรับภาระในก๋านทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋น วันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด ก็ไปรับภาระในก๋านทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา บุญตวยเปิ้น ไปเป๋นวันตี้ 10 มิถุนายน ตางเจริญ ไปพัฒนาตี้วัด 2 วัน รับภาระตางเจริญ ทำนุบำรุงพระพุทธศาสนา ในกิจกรรมของพระพุทธศาสนาเฮา ตุ๊เจ้าเฮาเดี๋ยวนี้ก็บ่ใจ้ว่าอยู่กั๋นบ่ดาย แต่มันมีใผไปกดแชร์ อันตี้มันบ่ดีปู๊น เขาแชร์กั๋นไป อย่างวันพูกนี่ วันพูก เปิ้นไปปลูกป่า ไปบวชป่าเนี่ย ไปผ่อเต๊อะ มีนักข่าวน่ะจะไปถ่ายลงทีวีน่ะ ขนาดใส่ซองปู๊นน่ะ เขายังไปเตื้อ มี นอกจากหมู่เฮาเนี่ยไป แล้วก็จ้วยกั๋นแชร์ จ้วยกั๋นกดตางสื่ออันเนี้ย จะฮู้ทั่ว ก็บ่เป๋นหยัง เปิ้นว่าทำดี คนบ่หัน ผีสางนางไม้เตวดาเปิ้นฮู้เปิ้นหัน บุญกุศลมันตึงปบตึงปะเฮา ก็บ่เจ็บไข้ได้ป่วยหยังนะ ก็ผ่ออย่างท่านอาจ๋ารย์พระครูอภิวัฒน์เฮานี่ ครูบาอาจ๋ารย์หลายรูปหลายองค์นี่ บึดก็ไปเจียงฮาย บึดก็ไปลำปาง บึดก็ไปเข้าโขเข้าคุ้ม ไปอยู่กำอยู่นี่กะฮะ บ่หันเปิ้นเป๋นหยังลอ ปิ๊กมาวัดก็เยียะก๋านวัดต่อ อันเนี้ยเปิ้นฮ้องว่าบุญ มันผ่อบ่หัน ถ้าเฮาบ่เยียะหยังสักอย่าง อันนั้นน่ะ มีกะโรคภัยไข้เจ็บเนาะ นี่ก็ฝากบอกบุญประชาสัมพันธ์ข่าวสารของตางเครือข่ายเฮา หื้อญาติธรรมเฮาได้ฮู้ได้ทราบโดยทั่วกั๋น อย่างตางเมืองฝางเนี่ย หลวงป้อต้านเจ้าคณะอำเภอ หลวงป้อเมืองฝาง หลวงป้อชัยปราการเนี่ย เยียะกั๋นตลอด ยิ่งบ่าเดี่ยวนี้เปิ้นเอาอันโครงก๋านนี้มาหื้อแหมเนาะ หลวงป้อต้านพระครูอภิวัฒน์ ตี้เฮาไปประชุมวันนั้นน่ะ อย่างก็โครงก๋านสร้างซ่อมนี่กะ โครงก๋านซ่อมสร้างบ้านผู้ยากไร้ ซึ่งตุ๊เจ้าเฮาก็ทำมาเมินแล้ว บ่ใจ้มากึ๊ดบ่าเดี่ยวนี้ อย่างตางอำเภอสารภี หลวงป้ออำเภอสารภี คณะสงฆ์สารภี หรือหลายๆ อำเภอ หลวงป้อชัยปราการก็ทำ ได้ทำกั๋นตลอด ชัยปราการ ฝางหมู่นี้ ทุกอำเภอมันก็จ้วยสงเคราะห์ แต่มันไม่เป๋นข่าว แต่ว่าตางราชก๋านได้เปิ้นมาขอความร่วมมือกับตางตุ๊เจ้าเฮาตวย ประสงค์คือคณะสงฆ์จังหวัดเชียงใหม่ ร่วมกับราชก๋านจังหวัดเชียงใหม่ ก็มีโครงก๋านซ่อม สร้างซ่อม ใจ๋รายงาน หัวใจ๋รายก๋านนี้ก่อน ฟังน้ำฟังธรรมกั๋น แล้วก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาอู้มาปบมาปะกั๋นเนาะ ขอบคุณญาติธรรมเนาะ ครูบาอาจ๋ารย์ตางในเฟซ ก็เดี๋ยวก้อยตั๊กตายกั๋นตางต๊ายรายก๋านเนาะ เปื้อหื้อมันเป๋นรวดเดียวกั๋นไป ตึงหน้าจอเฟซ ตึงสถานีวิทยุตวย วันนี้ฟังธรรมเตสนาปื๊นเมืองเหียก่อน แล้วก็ก้อยมาปบมาปะ มาอู้กั๋นต๊ายรายก๋านแหมกำ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโยติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ฮอยตังบุญ อันจักหนุนส่งยู้หื้อได้อยู่สวัสดี ต๋ามดั่งพระมุนีตี้ไปหากเตสนาไว้เป๋นตราว่า สุโข ปุญญัสสะ อุจจโย ดังนี้ โดยพระกล่าวจี้เป๋นหมาย ว่าก๋านขงขวายก่อสร้างยังบุญน้อยใหญ่นานา บุญจักปาจ้วยกำหื้อล่วงล้ำอบาย ตุ๊กข์หนีหายกร้อยกราด บ่ไหม้หมาดหมองผ่าน เต้าอยู่สำราญจื้นจอย สมใฝ่ฮอยคะนิงน้อย ปุญญังสังคัสสะ โสปะนัง บุญเป๋นคันไดก๋ายขึ้นจากลุ่มปื๊นหน่อมือเฮืองคน ขึ้นไปสู่บนจั๊นฟ้า ป๊นจากตางต่ำจะอบาย ต้านตังหลายจุผู้ย่อมพร่ำฮู้ต๋ามกอง จุ่งคะนิงป๋องก่อสร้าง หื้อบุญมากกว้างถมน้ำ บุญจักกะประจิงปากั๋นมา อยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อกองธรรมแด่เต๊อะนา ตะตาในกาละนั้นเล่า เจ้าน้อยนาฏก็โอกาสกำไป ว่าคนผู้ใดเป๋นใหญ่ กั๋นว่าบ่ตวยไต่ต๋ามธรรม ใจ๋มัวดำฮึกหยาบข่มขนาบราวี เบียดเบียนขวีผู้น้อย หื้อต่ำก้อยหมองผาน มานะหันถอยไร้ ว่าตั๋วเป๋นใหญ่เหลือคน คนจุหนจุดาวย่อมจะต้านหนีไก๋ บ่มีใผใฝ่อ้างมาผาบม้างยังตั๋ว ความเมามัวดังนี้บ่ป๊นตี้ตางวาย ดังจ๊างป๋ายตั๋วใหญ่อยู่ป่าไม้ดงดาน ป๋าปริวารมวลหมู่ลาสอดอยู่ดงตาน ก็ผายผันไปไก๋ตี้นกไส้แป๋งฮัง ลูกมันยังพงอ่อน ขนบ่ห่อนจักมี บ่อาจจักปานี้หลีกลี้ไปอยู่ตี้แดนใด นกมีใจ๋เอาไม้กลัวจ๊างใหญ่ผดมาเยี่ยมบุตราลูกน้อย หื้อกราดกร้อยต๋ายไป จึงจะไขบอกเล่าแก่จ๊างเฒ่าดงดานว่า ข้าแต่จ๊างสันตั๋วกล้า ตัดซื่อหน้าต่างต้านจักไป ลูกสายใจ๋ข้าน้อย คงอ่อนอ้อยดีหลี ขนบ่มีสักกาก บ่จ้างบินพรากไกลกล้า ขอป้อพญาเจ้าจ๊าง จุ่งเว้นหนีห่างเสียไกล ขออย่าได้ไปซื่อหน้า เยียวลูกข้าวำวาย ส่วนจ๊างป๋ายตั๋วใหญ่ฟัง ตั๋วใหญ่ฟังนกไส้ไข่จา ยินเครื่องกาบอดน้อย จึงตอบถ้อยกำไป ว่าในดงไพรนี้ไส้กูเป๋นใหญ่ดีหลี สัตว์ดงรีป่าไม้ตกอยู่ใต้ต๋นกู มึงมาจู่ห้ามขาด กูบ่อาจตวยต๋ามกำ จ๊างดงดำตั๋วกล้าไปซื่อหน้าบัดเดียว ยื่นงวงเร็วไววาด เอาลูกนกฟาดกับดิน แล้วยกตี๋นขึ้นย่ำ หื้อแหลกซ้ำสับปาน แม่นกก็มาหันลูกน้อยต๋ายแหลกย้อยต่อต๋า ก็เคืองกาบู้หอนตุ๊กข์โศกคอนไปใน จึงรีบไปบอกเล่าแก่เสี่ยวเก่าเดิมมาว่า คือว่ามีกาตั๋วใหญ่หื้อหูไขว้ต๋ามมี กาก็ฟังว่าตี้แจ้งถี่ว่ากล่าว ก็กล่าวจี้ต๋ามราย อันความต๋ายนี้ไส้ใผเว้นบ่ได้ดีหลี ความเกิดมีมาก่อน จะลาไล่ตอนตวยมา จุมโรคาพยาธิมาต้องปาดต่อโจร หื้อสัตว์และคนจุผู้ได้มูบมูบวำไว พ่องก็ต๋ายยามหนุ่มสีหน้าจุ้มมีหวาน พ่องดับขันธ์ความหน้ายามแก่กล้ามัชฌิมวัย พ่องต๋ายไปยามแก่เฒ่าต๋ามกำเก่าของใผมัน หากมาตันจ่องหอยหื้อกราดกร้อยบำบาย ลูกสหายต๋ายกว่า ย้อนจ๊างข้าย่ำยี อย่าโศกนำนักแก่ จุ่งกึ๊ดแผ่พิจารณา โดยพญาตั๋วเก่าว่าจักตอบเล่าสันใด หื้อจ๊างไพรตั๋วกล้าได้ความหน้าเมื่อมอน กั๋นอาบ่อนหลายหลาก พญาหากตีบตัน จุ่งตัดบั้นไม้มาด หื้อได้ขาดเสียไกล จักหันใสแจ้งถี่ บ่มีตี้สังกา ข้านี้นาขำใจ๊ ต๋ามกึ๊ดใคว่เล็งหัน เฮาจักจ้วยกั๋นฆ่าจ๊างหื้อสมใฝ่อัง คะนิงในสหายจุ่งไป อย่าจ๊ารีบบินกว่าพลันพาย บ่กบหลายตั๋วเฒ่า สหายเก่าเฮามา แล้วรีบลาไปสู่ยังตี้อยู่ แมลงวันบอกเขามันอย่าจ๊า มาพร้อมหน้าปึกษา สกุณานกใส่ตุ๊กข์โศกไหม้เผาใจ๋ ฟังกำไขกล่าวถอยใจ๋จื้นจ้อยหนานำ เยียะต๋ามกำกล่าวโดยรีบฮาวสับปัน บ่ปอวันแต๊ใส่ เยียะเมียนไขว่ดังไม้ กั๋นสหายมวลหมู่มาพร้อมอยู่ปึกษา ต่างพิจารณาสรรส่องหายังจ้องอุบาย บ่เมินหลาย แต่เล่าก็ฮู้เก๊าขี้ยา ว่าหื้อกาตั๋วใหญ่อันขำใจ๋กระตำก๋าน ไปสับต๋าจ๊างสานบัดเดี่ยว แมลงวันเขียวตั๋วใหญ่ หื้อไข่ข่างใส่สับปัน 2-3 วัน มารอดต๋าจ๊างบอดเป๋นหนอน เนาะหนอนซอกซอนบ่เหือด จ๊างไม้เดือดเร่รน เตียวเววนจุกำ ย้อนอยากกิ๋นน้ำเหลือหลาย ส่วนกบหลายตั๋วใหญ่ แสงฮ้องอยู่ไก๋นำตาง จ๊างด้งขวางต๋าบอด ก็ดันสอดตวยไป ย้อนใส่ใจ๋เป๋นแก่น ว่าเสียงกบแม่นสัญญา ฮ้องบอกมาหื้อฮู้ ว่าน้ำมีอยู่สักอย่าง บ่เป๋นวังต้ากว้าง ก็เป๋นต้าตางโบกธรณี ห้วยหนองมีแน่ มันก็รีบดันตวยไป กบเสียงใสแสงสวยนำไป ระลอดห้วยผาจันทร์ จ๊างดงตันห้าวหาด ก็ประหลาดตกเหว ลวดคว่ำหน้าตกลงเร็วบ่จา ลวดคว่ำหน้าต๋ายไปก็มีหั้นแลนา อันว่าเจ้าน้อยนาฏก็โอกาสกำไปว่า คนผู้ใดเป๋นใหญ่กั๋นบ่ตวยไต่ต๋ามธรรม ใจ๋มัวดำฮึกหยาบ มักขนาบหิงสา ยังประจาไพร่น้อย หื้อต่ำก้อยมองขี อวดตั๋วดีกว่าต้าน บ่ฮู้ญาณกั๋วใผ ย้อนมีใจ๋ใบ้บอด บ่กึ๊ดรอดตางวาย เตี้ยย่อมต๋ายมูบมู บ่ได้อยู่เหิงนาน ดั่งจ๊างสานตั๋วใหญ่ต๋ายย้อนนกใส่ดีหลี แม่นตั๋วมีมากเต้าได้เป๋นเจ้าเงินคำ เข้าของนำหลายแลเต๋มจุแง่เกหา หันคนอนาถายากไร้ ก็อย่าได้ดูแควน มีเงินคำแสนเงินล้าน หื้อฮู้ญาณคนผา นยังก๋านหื้อฮู้อวยตานยกยื่นโดยใจ๋จื้นเจยบานยินดี ตังคนมีหลายหลาก ตังคนตุ๊กข์ยากเข็ญใจ๋ ต่างก็อาศัยกั๋นอยู่ หื้อขวาดฮู้ต๋ามธรรม จักเป๋นตางนำส่งยู้ หื้อได้อยู่สวัสดี กั๋นอวดมั่งอวดมีสัวกล้า ลูกจ้างเป๋นกำพร้าเครื่องกา โบราณจ๋าบอกเล่า หื้อฮู้เก๊าความใน ว่ามีปัจจัยข้าวน้ำ ย้อนได้ก้ำจากคนเข็ญ แผ่นดินเย็นย้อนแย่บัง ต้นไม้ยังย้อนเสืออยู่ เสือจื้นสู่ย้อนฝวยบังนั้นแลนา นิทธิตัง ขีญา อันกล่าวสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนายากดีมีจ๋น ต่างเปิ้งปากั๋นก็บังคมสมเร็จเสด็จ ก็วันนี้ได้นำเอาธรรมเตสนา ก็เป๋นเรื่องราวตี้ฟังแล้วสามารถตี้จะเก็บไปใจ๊ประยุกต์ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ในสถานการณ์ตี้บ้านเมืองเฮาประสบปัญหาข้าวยากหมากแปง โรคภัยไข้เจ็บระบาดจะนี้ ก็ต้องอาศัยซึ่งกั๋นและกั๋น เปิ้นก็บอกยากดีมีจ๋น ก็ต้องเปิ้งปะอาศัยกั๋น คนรวยก็ต้องอาศัยคนจ๋น ตี้เฮาร่ำเฮารวยขึ้นมา ก็เพราะว่ามีคนจ๋น เปิ้นมาจ้วยฮับจ้าง เยียะก๋านเยียะงานหื้อผลผลิตเฮาได้ก๋ำไรมา เฮาก็รวย มันต้องอาศัยกั๋น บ่ใจ้ต่างคนต่างอยู่ ต่างคนต่างบ่เหลียวแลกั๋น จ้วยกั๋นไปคนละเล็กคนละน้อย ยิ่งผู้มีอำนาจวาสนาบารมี เป๋นใหญ่ เป๋น เปิ้นฮ้องเนี่ย เป๋นหัวหน้า เป๋นเจ้าของ เป๋นหัวหน้า เป๋นอย่างต่างๆ ก็ต้องอาศัยความร่วมไม้ร่วมมือจากลูกน้อง เป๋นผู้บริหารระดับใด เฮาบ่สามารถตี้จะทำคนเดียวได้ ก็ต้องอาศัยเกาะกลุ่มลุมลากั๋นไป กำเมืองเฮาเปิ้นว่าจานั้น ปี้ฮู้สองน้องฮู้นึ่ง ปรึกษาหารือกั๋นไป ถ้าบ่จ้วย ถ้าไปเอาอำนาจบาตรใหญ่ ไปข่มเหงเต๋งแป๊ สุดท้ายเฮานั่นแหละ ก็จะต้องประสบชะตากรรมตี้บ่มีใผอยากจะคบ เปรียบเหมือนในธรรมตะเกียะ จ๊าง ซึ่งถืออำนาจบาตรใหญ่ ว่าตั๋วเก่านี่ใหญ่ มีใผปราบปรามได้ นกไส้เปิ้นก่ำลังเกิดลูก ไข่ลูก ฟักลูกอยู่ หันจ๊างเตียวมา ฟั่งบินไปดูดเดิกเกิดอยู่ตังหน้า บอก ป้อจ๊าง ป้อพญาจ๊างเหย ลูกข้ามีตังหน้าหั้นเน่อ ขอเมตต๋าต้านได้หลีกละหลีกหนตางไปตางอื่น กั๋วจะไปเหยียบไปย่ำลูกข้า โอ้ แตนตี้จ๊างจะฟัง กลับฮึกเหิม สุมาเต๊อะ ถ้าเป๋นกำว่า มึงเป๋นใผ กูเป๋นใผ มึงบ่ฮู้ตั๋วกาเนาะ มึงฮู้ก็เพราะตั๋วกูมอกใด ตั๋วมึงมอกใด แตนตี้จะฟังเปิ้น ซ้ำเตียวไปตังหน้าไปเยี่ยมเอาลูกเปิ้นต๋าย สุดท้ายมา นกตุ๊กขเวทนา โอ้ จะเยียะจาใดนี่จ๊างตั๋วนี้ ยังป้อมมีเมตต๋าอารีต่อกั๋น ขนาดเฮาไปบอก ถ้าบ่หัน บ่ฮู้ อันนี้เฮาก็บ่ว่า อันนี้เฮาบอกแต๊ๆ ว่าลูกเฮามีหั้น ความโขด ความเจ็บช้ำน้ำใจ๋ นกก็ไปปึกษากับก๋า ไปปึกษากับกบ ปึกษากั๋นไป เพราะในฐานะเป๋นเปื้อนกั๋น ปึกษานกไส้ จะเยียะจาใด ต่างก็ว่า โอ้ ถ้าจะอี้ เฮาต้องมาวางแผนก๋านกั๋น วางแผนกั๋น ตึงแมงงูนแหมเป๋นเปื้อนกั๋น เอาจะอี้ เดี๋ยวข้าจะจัดก๋าน เฮาวางแผนต๋ามนี้ ก๋าก็บอกว่า เดี๋ยวข้าจะไปสับแก่นต๋า สับแก่นต๋าจ๊าง ต๋า พอมันเจ็บต๋า ต๋ามันจะเจ๊ะจะบอด หนอนก็จะออกมากิ๋นหนองกิ๋นน้ำ แมงงูนก็จะไปต๋อม เอาละ เนี่ยเปิ้นประสานกั๋นหรอก แมงงูนไปต๋อม จากนั้นก็กบฮ้อง ล่อมันไปลงห้วย แผนก๋านนี้ก็เริ่มขึ้นแต๊ ก๋าก็ไปสับต๋าจ๊าง จ๊างต๋าอักเสบมาเป๋นหนองเป๋นหนอน หนอนก็ซอกซอนเข้าไป ต๋าก็บ่หันละ เป๋นมืด จากตี้เกยไปโอหังบังก๋าของเปิ้น สุดท้ายมาไปเซาะกิ๋นก็บ่ได้ จะไปตางใดก็เงียบนะ จากนั้นมา กบก็มาฮ้อง นำตางหลอกล่อ ไปตางตี้ห้วยตี้หนองปู๊น จ๊างได้ยินเสียงกบก็ โอ้ ฟ้าฝนถ้าจะตกแล้ว กบตางปู๊นแสดงว่ามีหนองน้ำ หิวน้ำ ก็เตียวไปต๋ามเสียงกบ ตกห้วยตกเหวต๋าย อันเนี้ย ถ้ายอมกั๋นบ่านั้นเนี่ย โอ้ อันก๋าลูกต้านอยู่ตี้หั้นก๋า ขอสูมาเน่อ เป๋นหยังเฮาหลีกไปอะ มันก็จะได้เปิ้งได้ปะกั๋นไปอยู่ คนมีก็จ้วยคนหนุ่ม คนหนุ่มก็จะได้ใจ๊แฮงก๋าย มีก๋ำลังจ้วยกั๋นไป อันเนี้ย ก๋านอยู่ร่วมกั๋น ยากดีมีจ๋น เฮาก็ต้องเปิ้งปะอาศัยกั๋นเน่อ อยู่ตวยกั๋น อย่างยิ่งสภาวะก๋ารณ์จะนี้ก็ต้องเปิ้งปะอาศัย ย้อนไปตึงแบบเมื่อเก่าเมื่อเดิม พริกมีบ้านเหนือ เกลือมีบ้านใต้ ขอกิ๋นขอไป ใจ๊จ้วยฮ่วมกั๋นไป อยู่ตวยกั๋นไป ก็จะจ้วยแก้พยุงกั๋นไปเน่อ อันนี้ฝากไว้ คนรวยก็แป๋งใจ๋หาคนตุ๊กข์ คนตุ๊กข์ก็แป๋งใจ๋หาคนรวย จ้วยกั๋นไป และตี้สำคัญจะไปละ ละอะหยังตุ๊ลุง ละก๋านทำบุญสุนตาน สร้างเสริมบารมีธรรมเฮาไป สิ่งเหล่านี้ก็จะทำหื้อเฮาประสบกับความสุขความเจริญได้เน่อ ก็ฝากไว้กับป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้ฟังรายก๋านมรดกธรรมกำเมืองของตุ๊ลุงในวัง ในขณะนี้เวลานี้ได้นำไปกึ๊ด นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อย่างตี้กิจกรรมตี้ตุ๊ลุงได้บอกไปตะเกีย อย่างวันพูก วันพูกเปิ้นจะมีกิจกรรมปลูกต้นไม้ ก้าลำพังตุ๊เจ้าเยียะได้ก่อ มันก็บ่ได้ ถ้าโยมไปจ้วยกั๋น ถ้าป้อออกแม่ออกศรัทธา คลื่นสีขาวก็ดี คลื่นต่างๆ เฮาก็ดี ไปจ้วยกั๋น ต่อหื้อต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ประกาศหื้อตึก มันก็บ่สำเร็จ ตี้มันสำเร็จก็เพราะอยู่ตวยกั๋น ถ้อยทีถ้อยอาศัย เปิ้งปะอาศัย ญาติโยมก็เปิ้งตุ๊เจ้า ตุ๊เจ้าก็เปิ้งศรัทธา พระศาสนาก็เปิ้งพุทธบริษัทสี่ จ้วยกั๋นพยุงกั๋นไป จะเนี้ยมันเถิงจะอยู่ตวยกั๋นได้ เปิ้นเยียะกิจกรรมนั้น เฮาได้ยินข่าวเฮาก็ไป จ้วยกั๋นเตื้อม จ้วยกั๋นตุ้ม มันก็สำเร็จ สำเร็จผ่อ ถ้าดักจื้อกื้อ มันหื้อฟังธรรม อันนั้นก็ไปแหมอย่างน่ะ เนี่ย โบราณเปิ้นบอกว่า ปัจจัยข้าวน้ำตี้มันอยู่ตวย ตี้มันกิ๋นได้ไปเปื้องกระเพาะ เฮาจ้วยกั๋น กำจากคนแผ่นดิน แผ่นดินร่มเย็น ก็เพราะมีแหย้มาบัง ลองผ่อ ถ้าฮ้อนดอยหัวโล้นเนี่ย มีต้นไม้มีหญ้ามันก็ฮ้อน ตี้มันจุ่งมันเย็นก็เพราะหญ้า เถิงแม้จะเป๋นน้อยๆ เป๋นวัชพืช แต่ก็มีความดีตี้จ้วยบดบังแผ่นดินหื้อชุ่มฉ่ำน้ำ ต้นไม้มีนัก ก็ย้อนมีเสืออยู่ เสือก็จ้วยดูแลต้นไม้ไป เสือก็อาศัยต้นไม้บดบังตั๋วเก่า เนี่ยมันจ้วยกั๋นไป อาศัยกั๋นไปเนาะ ดังนั้นก็ฝากไว้เป๋นข้อคิด เตือนจิตเตือนใจ๋กับญาติธรรม ญาติโยมเฮาทุกท่านตวย ก่อนตี้จะได้อู้จ๋าตังปบปะกำหน้าใหม่ ก็ขอตั๊กตายญาติธรรมเฮาตังในเอฟซี ตังในเฟซบุ๊กไลฟ์ก่อนเนาะ ตังเฟซบุ๊กไลฟ์ ตังสถานีมรดกธรรมก็ดี หรือว่าตังไลฟ์สด วันนี้ก็คงจะมีหลายอยู่ เพราะว่ามันขาดๆ หายๆ ก็มีผลนะ ศรัทธาตี้เกยฟังตลอดๆ ก็มักจะหายไป ในนี้มีตี้เข้ามาติดต๋ามในเฟซบุ๊กไลฟ์ ในต๋อนนี้ก็เจริญปอนโยมแม่จันดี วิสุทธินันท์ ยายเพลิน เปื้อนเกษตร เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยม สุรัตน์ เสาคำ โยมตู่เนาะ เจริญปอน ยายเพลิน เปื้อนเกษตร วิทยุฟังบ่ชัดครับ เพราะมันคลื่นมันไปคนละตี้เนาะ อันนี้เป๋นคลื่นของน่านฟ้าเรดิโอ เจริญปอนโยมพลอยใจดีเนาะ แล้วก็เจริญปอนโยมป้ออาจ๋ารย์สุรพงษ์ บุญแฮ่ หรือป้อเลี้ยงสุรพงษ์ ฟังไหว้สาครับ สาธุ เจริญปอน เจริญปอนยายเอ้ย ดอยซิวเนาะ เจริญปอนคุณโยมนวลสิริ หินเขียว แล้วก็ยายเอ้ย ดอยซิว สัญญาณบ่ค่อยชัดเจ้า อ๋อ เพราะมันอันนี้เป๋นคลื่นของน่านฟ้าเรดิโอ คลื่นของ CM 77 ก็มันอาจจะไปบ่เถิงเนาะ ก็ฟังตางเฟซบุ๊กเอาก็ได้ แล้วก็หลวงป้อท่านพระครูอภิวัฒนวิกรม หลวงป้อท่านพระครูสถิตเจติยรักษ์ เจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว ก่ำลังผ่อ คุณโยมอัญชลี คำกิติเนาะ โยมปี้หมอมัทนา อำพันธ์ โยมลักษณา เกตดี นี่ใผแหมตี้เข้ามาตังอันนี้ ก็ขอบคุณทุกท่านทุกคนตวยเนาะ ตี้ติดต๋ามฮับฟัง ก็จะไปลืมเนาะ เข้าสู่โหมดต๊ายรายก๋านตังหลังละ จะไปลืมเนาะ ลืมหยัง ลืมงานวัดวังสิงห์คำเนาะ งานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ งานทำบุญใส่ขันดอก 108 ปู๋จากุลหลวง กุลหลวงใผหยังใด กุลหลวงก็คือกุลพระพุทธพระธรรมพระสงฆ์น่ะ รวมกั๋นได้ 108 แล้วก็ถวายตานต้นเงินเปื้อสมทบในก๋านสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ตี้ตุ๊ลุงได้ประกาศมาตลอด ยังบ่ประกาศบ่แล้วเตื้อ ก็เพราะมันยังไม่เสร็จ รอรับแรงน้ำจิตน้ำใจ๋ญาติโยมศรัทธาเนาะ ก๋านก่อสร้างต๋อนนี้ก่ำลังมาเถิงยังก่อฝาผนังอยู่ ถ้าเป๋นเปอร์เซ็นต์ก่ำลังได้ 30 เปอร์เซ็นต์ ก็ก่อฉาบ ก่อแล้วก็จะฉาบ จะโบกติดกระเบื้อง ติดสุขภัณฑ์ไปเรื่อยๆ อยู่ ก็วันงานประเพณีนี้ก็จะลวดถวายตานต้นเงินเปื้อสมทบในก๋านก่อสร้างอาคารห้องน้ำห้องสุขาหื้อมันแล้วไป ก็เจิญเนาะ อี่ป้ออี่แม่ว่างวันใดก็มา งานมีวันตี้ 26 27 28 3 วัน 3 คืนเนาะ เริ่ม 26 27 28 เปิดโอกาสหื้อญาติโยมได้มาสรงน้ำพระธาตุ มาใส่ขันดอก แล้วก็มาฮ่วมกิ๋นฮ่วมตาน ตานต้นเงิน ใผจะเอาต้นเงินมาตานก็ได้เนาะ ต๋ามจิตเจตนาศรัทธา บ่ได้จ๋ำเพาะเจาะจง บ่ได้บัก บ่ได้แบนเนาะ แล้วก็ท่านผู้ใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพสังฆตานถวายพระเจ้าพระสงฆ์ ปี๋นี้เฮาจะตานทุเรียนนะ ก็บ่ใจ้ของแปลกใหม่ เปิ้นก็ตานหลายตี้ ตานแล้วมันตึงบ่ได้ขว้าง ค้างกับเปลือกมันนะ ก็จะตานทุเรียนกับผลไม้ สังฆตานชุดละ 500 บาท ถ้าจะฮับเป๋นชุดใหญ่ ทั้งปัจจัยทั้งหยังก็ 2,500 หรือต๋ามเจตนาศรัทธาเนาะ ใผจะร่วมก็แจ้งความจำนงได้ ขอบคุณ ตะวานี้ขอบคุณกับโยมแม่นวล ยอดคำปัน บ้านก๋ำแปงหิน เทพเสด็จ ดอยสะเก็ด แม่คำปันได้ส่งปัจจัยมาร่วมทำบุญ 200 บาท พร้อมกับกาแฟเทพเสด็จ เปิ้นส่งมาหื้อลองจิมผ่อ ขอบคุณโยมแม่อำไพ กองราช ได้มาร่วมวันนั้นมาตานขันข้าวเห็ดถอบ เห็ดถอบกับครัว เอาน้ำมาถวายตวย อุทิศบุญกุศลหื้อป้ออุ๊ยใจ๋ แม่คำปัน นายณัฐวุฒิ กองราช แล้วก็ญาติธรรมปี้น้องตวย ขอบคุณป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง ร่วมทำบุญสังฆตาน งานสรงน้ำพระธาตุ 1,000 บาท อนุโมทนาบุญกับแม่มาแดงตา พร้อมครอบครัวลูกหลาน รับเป๋นเจ้าภาพสังฆตานหนึ่งชุด 500 บาท อุทิศกุศลหื้อป้อปิ้น แม่เขียว แดงตา อ้ายสม แดงตา ขอบคุณโยมแม่คำปัน สตุล โยมสมศักดิ์ สุริยพันธ์ โยมสรยา โยมหัสการ มีเจริญ อันนี้ร่วมทำบุญเป๋นเจ้าภาพสังฆทานสามชุด กราบขอบพระคุณในเมตตาของต้านเจ้า อะหยังก็ พระดวงจันทร์ อัคคธัมโม หรือตุ๊ปี้จันทร์ ตุ๊เจ้าวัดวังสิงห์คำนี่ ก็ร่วมเป๋นเจ้าภาพสังฆทานถวายพระเจ้าพระสงฆ์เป๋นจ๋ำนวนเงิน 5,000 บาท สาธุขอบคุณตวย ส่วนญาติโยมตี้บ่สามารถจะมาตี้วัดได้ หากใก้ตี้สถานตี้ ญาติโยมสายพานบุญเหล่านี้เนาะ บ้านแม่จินดา บ่อสร้าง บ้านโยมจรัญ สุธา ดอยแต้นพระผาหลวง บ้านโยมสุรัตน์ เสาคำ หรือตำหนักเจ้าปี้ บ้านโยมตู่นะ วิเวกวนาราม วัดเจดีย์แม่ครัว บ้านแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว บ้านโยมแม่จันดี สุขเจริญ สันนาเม็ง แล้วก็บ้านแม่เกสร ชัยวุฒิ บ้านการกนก บ้านแม่จันเพ็ญ ชัยชมพู เอื้ออาทรสันก๋ำแปง ตี้บ้านปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ดอยซิว บ้านโยมณรงค์ มูลศรี แม่คือ ดอยสะเก็ด บ้านแม่อำไพ กองราช แม่คือ ดอยสะเก็ด บ้านแม่กนกวรรณ หรือว่าบ้านแม่น้อย บ้านต้อ เมืองลัง แล้วก็ตี้บ้านโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น ตี้วัดต้าเกวียน ตุ๊เจ้าน้อย แล้วก็ตี้กาดบวกครก กาดฮิมปิง บ้านแม่อุสา อินตา ตังถวายก็จะตี้บ้านของโยมปี้อ้ายจรัญ โยมปี้กัญญา ใจอินเนาะ สถานตี้ต่างๆ ตี้ได้ประกาศเหล่านี้ เปิ้นเป๋นสะพานบุญ ตั้งต้นเงินไว้ อยู่ใก้หั้น บ่สามารถจะมา จะไปฮ้อยไปฮอมตี้หั้นก็ได้เนาะ นี่ก็ขอแจ้งหื้อทุกท่านตวย ในส่วนก๋านสร้างห้องน้ำก็ฮ้างไปเรื่อยๆ ใผจะเป๋นเจ้าภาพบ่าดินกี่กา ปูนหินดินทราย สามารถติดต่อแจ้งความจำนงได้ทุกเวลาเนาะ เอาละ เข้าสู่โหมดต๊ายรายก๋านวันนี้ ใผฟังอยู่ตี้ไหนตางใด ใผอู้ใผจ๋าโทรศัพท์เข้ามาได้เนาะ 0817836540 ใผจะร่วมโมทนาบุญเป๋นเจ้าภาพสังฆทานนั้นตานนี้กา ก็แจ้งเข้ามาได้ หรือมาหื้อก๋ำลังใจ๋กั๋นเนาะ อันตี้ อันนั้นหยัง ยายเอ้ย ดอยซิว ยายเอ้ย ต่อต้นมาตวยเนาะ ดอยซิวใก้บ้านปี้หนานหั้นนะ จ้วยกั๋นเนาะ แล้วก็มีหลวงป้อ ต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร มันเป๋นอะหยัง ฉากมันอ่านบ่ค่อยชัด แล้วก็มีโยมพิมพ์ มันเป๋นฉาก มันไม่เห็นชัด มันเป๋นอะหยังบ่ฮู้ ในนี้ก็บ่หัน เอา ป้อหนานประเสริฐจากน่านว่าจะใด ไปสาธุ เออ สาธุ เจริญปอน อนุโมทนาบุญกับป้อหนานเน่อ ครับผม เออ สาธุ อนุโมทนาบุญฮักษา ขอบคุณตี้เป๋นก๋ำลังใจ๋เน่อ ของป้อหนานประเสริฐจากนาน้อย จังหวัดน่าน FC แฟนพันธุ์แท้ประจ๋ำ เอาสายอื่นๆ ใผจะอู้โตย 081783 เออ จะอี้กะอ่านง่ายหน่อย มีใผพ่อง มีโยมปัทมา แจมโร กราบนมัสการเจ้าป้อ ฮับฟังอยู่ โยมแม่ปัทมาก็มาฮ่วมบุญตวยกั๋นเน่อ 26 27 28 ว่างวันไหนก็มา มีน้ำกา มีหยังกา จะมาออกโฮงตานข้าวต้มขนม มาจ้วยกั๋น เป๋นสะพานบุญเน่อ คนละไม้คนละมือ ยายเพลินเปื้อนเกษตร โยมแม่ก็จะไปลืมเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น เจริญปอน เออ สาธุ อนุโมทนาเน่อ อ้าว เจริญปอน สายต่อไป ไหว้สาต้านพระครูเจ้า เออ เจริญปอน ฟังจากคลื่นไหน แม่ศรีกูลเจ้า จันทุรา ฟังจากคลื่นไหน ตำบลเมืองเป้า อำเภอเมือง จังหวัดลำปาง ฟังสถานีบุญญาวาส โอ้ เจ้า สาธุ อี้กะได้ยินเสียงตังลำปางหนาผ่อกั๋นเนาะ เจ้า ป๋นจาใด เตสน์ม่วนกับม่วน เจ้า เจ้า เตสน์ธรรมม่วนก่อ ม่วนเจ้า เข้าใจ๋ดีเจ้า เออ สาธุ ถ้าว่างจวนปี้น้องลำปางเน่อ มาแอ่วในวังนะ เจ้า เข้าใจ๋แต๊ เออ มีโอกาสก็มาเน่อ เจ้า สาธุ สาธุ จากลำปาง สาธุ อนุโมทนา โอ้ อีกอะ ได้ยินเสียงแจ้วๆ ใจ๋ๆ ตังอื่นพ่อง โอ้ มาฮับป้อบุญธรรม นึกว่าลืมกั๋นแล้ว เจริญปอน ครับ ไหว้สาครับต้าน ว่าจาใดวันนี้ ยังบ่ลืมเจ้า ฟังอยู่ตลอดอะ เออ บางปุ๊ดก็หาย บางปุ๊ดก็เป๋นเทป ได้โทรหาก็บ่ตันเขาอีกอะ อ้าว ตุ๊ลุงจะมีแฟนคลับนักดักปิ้งนี่ นี่มันก็มี เป๋นก๋ำลังใจ๋อยู่ สาธุนะป้อเน่อ ครับ บุญฮักษา สาธุ สาธุ หลวงป้อบุญธรรม สังคำฟั่น จากเวียงป่าเป้า จังหวัดเจียงฮาย วันนี้เจียงฮายมาแล้ว น่านมาแล้ว ลำปางมาแล้ว ข้างตี้ไหนพ่อง โทรศัพท์เข้ามาฮ่วมกั๋นเน่อ เหลือเวลาแหมบ่กี่นาทีก็จะได้เลิก ได้จากกั๋นแล้ว อันตี้หายไปนี่มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ หายแสบไปไหนฮู้บ่ฮู้ ตุ๊ลุงบ่ได้จัดรายก๋าน กู้เตื้อนี่เปิ้นจะดู โดยเฉพาะป้อเลี้ยงนี่ แจ้งมาเปิ้นไปงาน เปิ้นจะดูจากตางไลฟ์สด ตุ๊ลุงบ่ได้ไลฟ์สด ก็เลยสดหายไปไหน ฮู้บ่ตกบ่เสี้ยงหมดละ ถ้าใผจะอู้จะเอ่ยตวยก็เข้ามา แม่เลี้ยงก็เลยพลอยหายไปตวยฮะ กู้เตื้อนี้จะเจียวๆ ก่อนเปิ้นนะ เดี๋ยวนี้หายไปไหนหมดละ ให้ก้ายตุ๊ลุงหมดละบ่ฮู้ ตึงเก่าตึงใหม่หายไปหมด ตุ๊ลุงก็เริ่มหายเนาะ ต่างคนต่างหายจากกั๋นไป ไม่เมินไม่นานก็หายหมด ก็ตี้บ่ได้จัดตึงวันก็เพราะโดยจะบอกว่า อินดูตางบ้านตวย แล้วก็ประกอบกับ ไอ้หยังก็ เครื่องมือสื่อสารตุ๊ลุงใจ๊ก็บ่คล่อง ต้องอาศัยต้าน ผอ. อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เปิ้นดูแล มีก็เปิดปิดอย่างเดียว นอกนั้นก็อาศัยเปิ้น มีก็เหลือเวลาอีก 5 นาที วันนี้ฮ้างเวลาไว้นักหน่อย 7-8 นาที เผื่อปี้น้องบ้านอื่นบ้านไก๋ จะกึ๊ดฮอดกึ๊ดเติงหาอยู่ก่อ ก็ว่าบ่กึ๊ดฮอดกึ๊ดเติงหากั๋นแล้ว โทรเข้ามาได้ 0817836540 วันงานใผจะมาพ่อง แจ้งเข้ามาตวย มาวันใดจะมากิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋นนี่กา ข้าวแลงกา ก็บอกมาเน่อ จะได้ตระได้เตรียมไว้ เดี๋ยวจุโละจุโละมา ตุ๊ลุงมีหยังกิ๋นพ่อง มีสักอย่าง มีแค่ปลาบึกกับลูกจิ๊นหน้าวัดปู้นเน่อ งานเริ่มวันตี้ 26 หรือ 26 27 28 3 คืน 3 วัน ใส่ขันดอก ใผตี้บ่ได้ใส่ตี้วัดเจดีย์หลวงงานอินทขิล ก็มาได้เน่อ ตี้วัดวังสิงห์คำ มาร่วมทำบุญด้วยกั๋น ก็จะมีฟ้อนเล็บ มีนางรำ หมู่แม่บ้านป้อบ้านเปิ้นใค่รำวงย้อนยุคกั๋น 2 ปี๋ป๋ายเขาบ่ได้รำ ปะ ดิ้นแทดๆ แทดๆ ก็วันนี้เปิ้นเปิดละ ฮ่วมสมโภชงานกั๋นไป โอ้ ยังดักปิ้งบินไวเนาะ วันนี้ คลื่นบ่เป๋นคลื่นบ่ดีกา สัญญาณไปบ่เถิงกา มันมืดมันมวนกา ไปตี้ไหนกั๋นหมด มีสี่สายแต๊ๆ ปะโล ก้าสถานีตี้ไลฟ์ออกไปมีเป๋นซาวปะ ตั้งแต่เมืองน่าน ตั้งแต่ลำปาง เมืองแป้ เมืองน่าน ลำปาง เจียงฮาย เจียงใหม่ โด มีสายตี้ห้า โด มีห้าสายนะวันเนี้ย โยมแม่จันดี ว่าจะได้เอ่ย นมัสการ ไม่ได้เจอกันตั้งนาน โอ้ ภารกิจเยอะเนาะ ร่ำรวยเนาะ เออ รวย หัวก็หงอกขึ้นติ๊กๆ โรคก็มาติ๊กๆ แม่เหย ช่วงนี้เพลียสุดๆ นิ้วมือล็อกก็เจ็บ ไหล่ติด ว่ามีสะปะ ถ้าเหมือนจะเถิง 60 เถิงบ่เถิงบ่ฮู้แม่เหย มันบ่ใจ้ได้ไปอื่นนะ ก๋านก็หนัก แจ้งมาก็อะหยังบ่ฮู้ เพราะโดยเฉพาะไอ้ตุ๊เปงนี่ ปะโต๊ะกระโถนท้องพระโรงอะ ช่วงยิ่งใก้งานนี่นะ เปิ้นบ่ฮู้ว่าตุ๊ลุงสบาย ว่าจะใดเอ่ยวันนี้ เดี๋ยวฮับสั่งชุดนึ่ง สังฆทานทุเรียนน่ะเนาะ เจ้า จะไปวันตี้ 26 เน่อ เออ ดีมาก อู้เถิงต้านพระครูละ นั้นบ่ได้เอาอันนี้ไปหื้อเปิ้น เดี๋ยวเปิ้นก่อน หลังไมค์จะอู้ ตรวจนิมนต์เปิ้นฮับตาน นิมนต์เปิ้นบ่ได้บอกเต๊อะ อ๋อ เจ้า นิมนต์เปิ้นมาเยี่ยม มาเหยียบเป๋นมังคละมงคลในวังพ่อง เจ้า นั่นแหละ สาธุ อนุโมทนา เจ้า หนึ่งชุด สังฆทานเนาะ เจ้า สาธุ เจ้า เจ้า ขอบคุณเน่อ กับโยมแม่จันดี วิสุทธินันท์ เพิ่มสังฆทานหนึ่งชุด เป๋นทุเรียน บ้านโยมแม่จันดีเปิ้นก็ตั้งต้นเน่อ แซวกั๋นเล่นตึงแม่จันดี แม่เปิ้นว่าเขาไถ่รวย รวยงานนะ บ่ใจ้รวยเงินนะ แจ้งบ่แจ้งศาลาเข้ามาก็ต้องไปตรวจงาน เอ้ย เป๋นตึงวิศวกรรม บ่ใจ้วิศวกรนะ วิศวกรรม จ้วยตึงศาลาออกแบบหั้นพ่อง ก็ห้องน้ำจากกี่ห้องอะ แปดห้อง เก้าห้อง แปรสภาพมาเป๋น 14 ห้องโด สถาปนิก งานต่างๆ ก็มี เอ้า เหลือเวลาแถมกี่นาที ใผจะอู้ตวย 1 นาที ทอง สุดท้าย วันนี้มีตึงหมดตึงมวลห้าสาย ถ้าตางในเฟซมีหลายเนาะ ในเฟซบุ๊กมี 10 ป๋ายอยู่ ก็ขอบคุณทุกท่านเน่อ อนุโมทนาบุญตวย เอาละเนาะ มีใผอู้แล้วเนาะ เหลือเวลา 1 นาที ท้ายรายการก็จะหื้อตางสถานี เผื่อเปิ้นจะมีข่าวสาร วันนี้กราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการทั้งคลื่นพระพุทธศาสนา ทั้งคลื่นของวิทยุสีขาวทุกคลื่น ผู้อำนวยการทุกสถานี ญาติธรรม ญาติโยมทุกท่าน ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์เน่อ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ มาชม มาผ่อ มาฟัง ตางเฟซบุ๊กไลฟ์ก็ดี ตลอดจ๋นตางสถานีวิทยุก็ต๋าม วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับสมณศรัทธาและมูลศรัทธาเจ้าข้าตังหลาย วันนี้ก็ขอหื้อเป๋นวันโจควันชัย เดินต้าเดินตางไปแห่งหนตำบลใดก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัยอย่าได้มาก้ำก่ายราวี แม่นจักฮิปันมา แม่นจักหาปันได้ ก๊าแม่นขายหมาน สมความกึ๊ดความปรารถนา ขอหื้อทุกท่านมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง